กุศลกรรม ไม่ควรกระทำกรรมที่ผิดติดตัว ทำบาปโหดร้าย มันไม่ใช่เรื่องยิ้มหัว ผลลัพธ์น่ากลัว น่ากลัวอำนาจกรรม ทุกข์นั้นมีสามกอง ขอเชิญพี่น้องมาฟังเรื่องความทุกข์ โลกแสนวุ่นวาย มากมายปัญหามันรุก คนมีแต่ทุกข์ทวีทุกวี่ทุกวัน ทุกข์ทางกายและใจ ข้อหนึ่งฟังไว้ เอาไปปรุงปรับแบ่งปัน คำสอนมีมา ทุกขเวทนาดื้อรั้น ทุกข์หยาบเหนือชั้น คือทุกขเวทนา ข้อสองความทุกข์ เรียกทุกขลักษณะ ทุกข์จริงๆ นะ หรือทุกขังนั้นแลนา สภาพไม่คงที่ เปลี่ยนไปตลอดเวลา คิดไปคิดมา กายารอท่าแต่ทุกข์ ทุกข์ข้อสามต่อไป เรียกว่าทุกข์ในอริยสัจเป็นทุกข์ รูปนามกายใจ ทุกข์ในขันธ์ห้ายิ่งทุกข์ หนึ่งทุกข์ สองทุกข์ สามทุกข์ โอ้ ทุกข์สามกอง ข้อสองความทุกข์ เรียกทุกขลักษณะ ทุกข์จริงๆ นะ หรือทุกขังนั้นแลนา สภาพไม่คงที่ เปลี่ยนไปตลอดเวลา คิดไปคิดมา กายารอท่าแต่ทุกข์ ทุกข์ข้อสามต่อไป เรียกว่าทุกข์ในอริยสัจเป็นทุกข์ รูปนามกายใจ ทุกข์ในขันธ์ห้ายิ่งทุกข์ หนึ่งทุกข์ สองทุกข์ สามทุกข์ โอ้ ทุกข์สามกอง ปฏิกูลบำรุง แต่งปรุงให้ขันธ์นี้อยู่ ชีวิตจำสู้ ยืนอยู่กับการใช้กรรม จะเอาอะไรมากมายเกิดตายชี้นำ วนหาแต่กำ ย้ำย้ำกับอุปาทาน เกิดมาเป๋นชีวา ปัญหานั้นเรื่องของจิต บางครั้งยึดติด หลงผิดร้อนรุมเผาผลาญ หลงรสอารมณ์ ตรอมตรมสนุกสนาน หลงอุปาทาน ว่าสุขว่าทุกข์งงงวย ชีวิตควรอยู่แบบผู้รักธรรมชาติ สดใสสะอาด สันโดษใช่เน้นจนรวย การดำรงชีพ ปัจจัยแค่ไหนเอออวย อย่าหลงสำรวย ตัวช่วยเอาทุกข์นำพา ปฏิกูลบำรุง แต่งปรุงเพื่อขันธ์นี้อยู่ อย่าคิดหดหู่ จงอยู่แบบมีปัญญา เลือกคิดเลือกทำ อย่านำมาเป๋นปัญหา ทุกข์ในอุรา ล้วนมาจากอุปาทาน ปฏิกูลบำรุง แต่งปรุงให้ขันธ์นี้อยู่ ชีวิตจำสู้ ยืนอยู่กับการใช้กรรม จะเอาอะไรมากมายเกิดตายชี้นำ วนหาแต่กรรม ย้ำย้ำกับอุปาทาน เกิดมาเป๋นชีวา ปัญหานั้นเรื่องของจิต บางครั้งยึดติด หลงผิดร้อนรุมเผาผลาญ หลงรสอารมณ์ ตรอมตรมสนุกสนาน หลงอุปาทาน ว่าสุขว่าทุกข์งงงวย ชีวิตควรอยู่ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านเจ้าสำนัก และผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 061 547 6539 061 547 6539 น้อมนำเอารายการนี้มาอู้เอิ้นเจริญปอนกับท่านสาธุชนเป๋นประจ๋ำ เมื่อพร้อมแล้วก็จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏหากเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อนันตัญญาโณ อันมีญาณปัญญาหาตี้สุดบ่ได้ สันนิสิโน นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พญามาร วรโพธิมูเล นั่งเหนือแท่นแก้ว แทบใก้เก๊าไม้มหาโพธิ์ ต๋นประเสริฐอันผจญแพ้สงครามอย่างใหญ่ยังพญามารกับตังเสนาธิพลมาร ก็ได้อากัญจิง ก็ได้เถิงแล้วยังอันสัมโพธิ ยังผญาสัพพัญญูตญาณ ตรัสฮู้ไญยธรรมตังมวล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังพุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มัคคะธัมโม อันว่ามรรคธรรมอันใด อัฏฐังคิโก อันประกอบด้วยองค์แปดประก๋าน สัมมาทิฏฐิ อาทิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปัตโต อันเป๋นหนตางหนีไก๋จากบาป อุจุกะมัคโค อันเป๋นหนตางเส้นซื่อบ่โคดบ่เลี้ยว โมกขปะเวสายะ เพื่อเข้าสู่นิพพาน ป๊นตุ๊กข์จะ อันป๊นจากตุ๊กข์ในวัฏสงสาร จะนานัง แห่งคนตังหลาย โหติ ก็มีแล อะยัง มัคคะธัมโม อันว่ามรรคธรรมอันนี้ สันติกะโร อันกระทำหื้อบาประงับดับหาย ทุทัสโส เนยโย อันมีนัยยะอันควรจักฮู้จักหันยากนัก ปะนิยานิโก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันว่าบริสุทธิ์จากบาป วราทักขิเนยโย อันควรฮับเอาตานอันประเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมละคือกิเลสละได้เสียแล้ว อนาสะโว อันหาอาสวะธรรมบ่ได้ สะมิทธิปัตโต อันได้เถิงแล้วยังความสำริดถีบรมวร คุณะหิ เนเกหิ โดยหมู่คนตังหลายอันมาก โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ โดยกายวจีมโน ตังสังฆัง เซิ่งพระสังฆเจ้านั้นแล อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ยังพุทธัง ยังพระพุทธเจ้า ต๋นตรัสฮู้ไญยธรรมตังมวล คุณาสาคะรันตัง อันมีคุณปานดังน้ำมหาสมุทร อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราชเทสิตัง อันพระพุทธเจ้าอักเทศนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานะทายกาจริยัง ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานะทายกา นิพพานมัคคุเทสกัง อันสำแดงของแห่งนิพพาน พุทธปูจา อันว่าเตจะ พุทธปูจา อันว่ากิริยาอันได้ปูจายังพระพุทธเจ้า มหาเตจะ มีเตจะอานุภาวะอันมาก ธัมมปูจา อันว่ากิริยาอันได้ปูจายังพระสัทธรรมเจ้า มหาปัญญา มีปัญญาอันมาก สังฆปูจา อันว่ากิริยาอันได้ปูจายังพระสังฆเจ้า มหาโภคา มีโภคาสัมปติเข้าของอันมากก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ละพะมหาเส ขอจุ่งจะได้ทัสสนัญจะ ยังขีญาอันหัน เมตตยะพุทธัสสะ ยังพระพุทธเจ้า เมตตยะอันจักมาเป๋นพระพุทธเจ้าปายหน้า ปุทโธ อันว่าพระพุทธเจ้า เมตตโย ต๋นจื้อเมตตยะ เตวปูจิโต อันคนและเตวดาตังหลาย หาปู๋จา อนุปัชชโต บ่เกิดมาเตื้อ ยาวะ ตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ สังสาเร ในวัฏสงสาร มะคะมา มหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ตราบใด ยาวะ ตราบใด อิมินา ตุปะบุปผาราจาการวะกัมเมนะ ด้วยกรรมอันได้ปู๋จาการวะ โดยธูป โดยเตียน ข้าวตอกดอกไม้อันนี้เตอ นิพพานะปัจจโย จุ่งเป๋นปัจจัยค้ำจู โหตุ จุ่งมี โน แก่ผู้ข้าตังหลายเตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิ พุทธังสะระณังคัจฉามิ ทุติยัมปิ ธัมมังสะระณังคัจฉามิ ทุติยัมปิ สังฆังสะระณังคัจฉามิ ตติยัมปิ พุทธังสะระณังคัจฉามิ ตติยัมปิ ธัมมังสะระณังคัจฉามิ ตติยัมปิ สังฆังสะระณังคัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะผะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา เสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัตถายะ เอ เอกาทัสสะ สุขัง สุปะติ สุขัง ปะฏิปุจจะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นาสะ อัคคิวา วิสังวา สัตถังวา กามาติ ตุวะตัง จิตตัง สะมาธิยาติ มุขะวัณโณ วิปปะสีทะติ อะสัมมุฬโห กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พรหมะโลกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อะเสวิตายะ ภาวิตายะ บะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัฏฐายะ อิเม เอกาทะสา นิสังสา ปะฏิกังขาติ อิทัมมะโวจะ ภะคะวา อะถะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน โส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผาบแพ้ทั้งปืน ทานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดีเป๋นไม้ไท ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานบารมีผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มารปีศาจภัยเปรต ทุกทวีป ทุกทวีปพังผีพังภายนี นางธรณีอัศจรรย์ โสสะเหมือนฟันอยู่ข้างๆ น้ำนาทีนองกว้างต่อกว้างแตกตี้ฟอง ระนองระนอกกลายเป๋นข้าวตอกดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สตันพระผู้ทางเฮย จงมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีๆ แม่ธรณีออกมาหีดมวยผมอยู่ตี้ธาตุจ๊างฮ้ายคายขจังงา สับดินพ่นน้ำนาทีลงผัดผาย ปอจ๊างพายหักทบเต้า พญามารฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกผืนจักมาเสมอเหมือนฝนแสนห่า ก็บ่มีมาจักใคร่ได้ ข้าพเจ้าเลยได้ จื้อว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อันสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลัง ยังตนตั๋วแห่งผู้ข้าตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยมสาธุชนท่านผู้ฟังตังหลาย ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านเจ้าสำนัก แห่งวัดฝายหินแห่งนี้ ถวายเวลาหื้ออาตมาภาพ น้อมนำเอาอรรถธรรมคำสอนในทางพระพุทธศาสนา มาเป๋นปฏิการะตอบบุญแตนคุณข้าวน้ำกับบรรดาญาติโยมตี้อยู่ท่าดาฟังกั๋นเป๋นประจ๋ำ น้ำธรรมคำสอนในทางพระพุทธศาสนา 84,000 พระธรรมขันธ์ ก็ถือว่า เป๋นส่วนตี้เฮาต้านตังหลายนำมาพินิจพิจารณาปรับใจ๊ในก๋านเดินทางชีวิตของเฮาต้านตังหลายเป๋นลำดับไป ฉะนั้นเมื่อเฮาต้านตังหลายฮู้เข้าใจ๋แล้วก็นำพินิจพิจารณาเดินทางชีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไป อาตมาภาพได้อู้เอิ้นเจริญพรเรื่องก๋านทำบุญในทางพระพุทธศาสนา มาเถิงข้อเรื่องของก๋าน เรื่องของศีลเนาะ ศีลตี้เป๋น ศีลเป๋นตี้เปิ้ง ศีลเป๋นตี้ระลึก ศีลแล้วก็ตานศีลเนาะ ศีลเป๋นตี้เปิ้งของคนใก้จะต๋าย เป๋นจาใดพ่อง ในกาละล่วงเมินมาแล้ว มีป้อก๊าเนาะ เฮือสะเปา 700 คน ลงเฮือสะเปาไปก๊าไปขาย ปรากฏว่าเฮือสำเภาแตก ต่างคนก็ต่างหนีต๋ายเนาะ หนีต๋ายกั๋นอย่างอั้นอย่างอี้ ป้อก๊าก็เรียงรายกั๋นเป๋นแถวเป๋นแถว แถวละ 100 คน แล้วหื้อศีลห้าเริ่มต้นตั้งแต่แถว แรกยืนรับศีลอยู่นั้น น้ำได้ท่วมเพียงข้อเท้า แถวที่สองยืนรับศีลอยู่ น้ำท่วมขึ้นมาถึงหัวเข่า แถวที่สามยืนรับศีลอยู่ น้ำได้ท่วมถึงสะเอว แถวที่สี่ยืนอยู่ น้ำก็ได้ท่วมถึงสะดือ แถวที่ห้า น้ำได้ท่วมอยู่ถึงหน้าอก ขณะที่แถวที่หกยืนฮับศีลอยู่ น้ำได้ท่วมขึ้นไปถึงคอ ในขณะแถวที่เจ็ดยืนฮับศีลอยู่ น้ำได้ท่วมขึ้นไปถึงปาก พอกล่าวจบ น้ำเก็มก็ได้ทะลักเข้าไปในปาก บุรุษนั้นฮับศีล หื้อศีลแก่พ่อค้าเหล่านั้นจบแล้วก็ประกาศว่า สิ่งอันนึ่งจะเป๋นตี้เปิ้งของหมู่ท่านบ่มี นอกจากท่านนึกถึงแต่ศีลอย่างเดียวเต๊อะ เมื่อบุรุษนั้นประกาศจบข้อความ ก็ได้จ๋มหายไปในท่ามกลางน้ำมหาสมุทร พ่อค้าเหล่านั้นประดุจว่าหลับแล้วตื่น ในขณะนั้นก็ได้แลหันวิมานอันสูง 100 โยชน์ ได้เกิดขึ้นพร้อมกับพ่อค้าเหล่านั้นบนดาวดึงส์เทวโลก พร้อมกับวิมานแวดล้อมเป๋นจ๋ำนวน 699 หลัง หลังนึ่งหลังนึ่งสูง 12 โยชน์ เทพยดาเหล่านั้นได้ขึ้นจื้อว่า สตุลละปกายิกา สตุลละปกายิกา เพราะได้ยกธรรมของสัปปุรุษขึ้น กล่าวคือได้ถือธรรมของสัตบุรุษ จึงได้เกิดในสวรรค์ เทพบุตรเหล่านั้นเมื่อนึกถึงกรรมในขณะที่ตนเกิดขึ้น ก็ฮู้ได้ว่าสมบัติเป๋นติ๊บอย่างเนี้ย เพราะอาศัยอาจ๋ารย์ จึงมีความประสงค์จะสรรเสริญคุณของอาจ๋ารย์ในสำนักขององค์สมเด็จพระบรมโลกนาถเจ้า พอถึงเวลาย่างเข้ามัชฌิมยาม ก็ปากั๋นลงมาตี้พระเชตวันมหาวิหาร ปากั๋นเข้าไปเฝ้าพระพุทธเจ้า ครั้นถวายบังคมแล้ว ก็ปากั๋นยืนอยู่ในตี้สมควรส่วนข้างนึ่ง ในเทพบุตรเหล่านั้นมีเทวบุตรห้าพระองค์ ประสงค์จะกล่าวคาถาองค์ละนึ่งคาถาต๋ามลำดับ จึงได้กล่าวขึ้นห้าคาถา มีบาทตี้ห้า บาทตี้สี่บ่เหมือนกั๋น เหมือนกั๋นแต่สามบาท บอกนี้ว่า นอกนี้ว่า คาถาตี้นึ่ง บุคคลควรคบแต่สัปปุรุษ คือควรคบแต่คนดี ควรสนิทสนมกับคนดี คุณธรรมของสัปปุรุษคือของคนดีแล้ว มีแต่ดี บ่มีชั่วเลย คาถาตี้สอง บุคคลควรคบแต่สัตบุรุษ ควรคบแต่คนดี ควรสนิทกับคนดี ฮู้ธรรมของสัตบุรุษ คือย่อมได้ปัญญา ปัญญานั้นบ่ได้มาจากตี้อื่นเลย คาถาตี้สาม บุคคลควรคบแต่สัตบุรุษ คือควรคบแต่คนดี ควรคบ ควรสนิทสนมกับสัตบุรุษ ฮู้ธรรมของสัตบุรุษ ย่อมบ่เศร้าโศกในท่ามกลางแห่งผู้เศร้าโศก คาถาตี้สี่ บุคคลควรคบแต่สัตบุรุษ ก็คือควรคบแต่คนดี ควรสนิทสนมกับสัตบุรุษ ฮู้ธรรมของสัตบุรุษ ย่อมรุ่งเรืองในท่ามกลางญาติ คาถาตี้ห้า บุคคลควรคบแต่สัตบุรุษ คือควรคบแต่คนดี ควรสนิทสนมกับสัตบุรุษ ฮู้ธรรมของสัตบุรุษ เพราะฮู้ธรรมของสัตบุรุษ ย่อมมีความสุขเนืองๆ ลำดับนั้นมีเทวดาองค์นึ่ง ทูลถามพระพุทธเจ้าว่า ข้าแต่พระพุทธเจ้า พระองค์ผู้เจริญ ถ้อยคำของใผ เป๋นถ้อยคำของตี้ถูกต้องดี พระเจ้าข้า พระพุทธเจ้าตรัสตอบว่า ดูก่อนเทพดา ถ้อยคำของเธอทั้งปวงถูกต้องดีโดยปริยาย โดยเหตุก๋ารณ์ทั้งนั้น เธอทั้งหลายจุ่งฟังถ้อยคำของเฮา เมื่อตรัสอย่างนี้แล้ว ก็ได้ตรัสคาถาขึ้นว่า บุคคลควรคบสัตบุรุษ คือควรคบแต่คนดี ควรสนิทสนมกับสัตบุรุษ เพราะบุคคลฮู้ธรรมของสัตบุรุษแล้ว ย่อมพ้นจากทุกข์ทั้งปวง คำว่าสัตบุรุษหมายถึงบัณฑิต กำว่าควรคบก็คือควรนั่งร่วม ควรเดินร่วม ควรยืนร่วม ควรกิ๋นร่วม ควรนอนร่วม และก๋านร่วมก๋านงานทั้งปวง กำว่าควรสนิทสนม ก็คือควรสนิทสนมด้วยความเป๋นมิตรแต๊ บ่ควรสนิทสนมด้วยตัณหา ราคะ มานะ พยาบาท ควรสนิทสนมด้วยความเป๋นมิตรแต๊ นั้น บุคคลควรทำกับพระพุทธเจ้า พระปัจเจกพุทธเจ้า และพระสาวกตังหลาย ส่วนความสนิทสนมด้วยตัณหานั้นบ่ควรทำกับใผๆ กำว่าสัตบุรุษ ได้แก่ศีล 5 ศีล 10 สติปัฏฐาน สัปปุรุษเจ็ดเป๋นต้น แต่สัปปุรุษในตี้นี้หมายเถิงศีล 5 เท่านั้น กำว่ามีแต่ดี ไม่มีเสีย ก็คือมีแต่ความเจริญ บ่มีความเสื่อม กำว่าบ่ได้ปัญญาจากผู้อื่น คือบ่ได้ปัญญาจากคนพาล เหมือนกับบ่ได้น้ำมันจากทราย เป๋นต้น ย่อมได้ปัญญาจากบัณฑิต เพราะฮู้ธรรมของบัณฑิตเต้าอั้น เปรียบเสมือนน้ำมันจากงา เป๋นต้น กำว่าในท่ามกลางของผู้เศร้าโศก คือเวลาไปอยู่ท่ามกลางของเหตุก๋ารณ์ตี้เศร้าโศกของผู้เศร้าโศก ก็บ่เศร้าโศกเหมือนอุบาสิกาแห่งพันธุรเสนาบดี และสังคิจสามเณร ในท่ามกลางโจร 500 ฉะนั้น กำว่ารุ่งเรืองในท่ามกลางญาติ คือดูงดงามในท่ามกลางแห่งหมู่ญาติ เหมือนกับอธิมุตตกสามเณรในท่ามกลางญาติฉะนั้น กำว่ามีความสุขเนืองๆ คือมีความสุขในคติตี้ดีอยู่ตลอดกาลนาน และผลสำคัญสุดท้ายของก๋านคบสัปปุรุษนั้นก็คือ ป๊นจากตุ๊กข์ในวัฏสงสารทั้งสิ้นด้วยประก๋านเนี้ย อานิสงส์ของก๋านฮักษาอุโบสถ พระพุทธเจ้าได้ตรัสว่า มารดาของโลหกะกุมาร ได้ขอนางภัทรามาแต่งงานกับโลหกะกุมาร ต่อมานางภัทราก็มีจื้อเสียง ปรากฏว่าเป๋นแม่ญิงตี้ดีงามเพราะความประพฤติดียิ่งกว่าสตรีอื่น กาลครั้งนึ่ง พระสาวกสองพระองค์ พระสารีบุตรและพระมหาโมคคัลลานะ พร้อมด้วยภิกษุ 500 ได้ไปเถิงเมืองมิกิระต๋ามลำดับมักกา โลหกุมารทราบว่าพระอัครสาวกทั้งสองกับภิกษุ 500 มาเถิงก็ดีใจ๋ จึงออกปากนิมนต์ว่า ข้าแด่พระผู้มีพระภาคเจ้า วันพูกนี้เช้า ข้าขอพระพุทธเจ้ากับภิกษุ 500 จงเข้าไปฉันภัตตาหารตี้บ้านของข้าพเจ้า พอรุ่งเจ๊า โลหกกุมารกับภรรยาก็ได้จัดภัตตาหารถวายแก่ภิกษุสงฆ์ด้วยมือของตนเอง ด้วยอาหารอันประณีตยิ่ง เมื่ออัครสาวกทั้งสองกับพระภิกษุ 500 รูป ฉันเสร็จเรียบร้อยแล้ว ทั้งสองสามีภรรยาก็ปรารภจะฟังธรรม อัครสาวกก็ได้แสดงธรรมต๋ามสมควรแก่อุปนิสัยของทั้งสอง ในเวลาจบแห่งพระธรรมเตสนา ทั้งสองสามีภรรยาก็ได้ตั้งอยู่ไตรสรณคมน์ ก็คือ พุทธัง ธัมมัง สังฆัง ทุติยัมปิ พุทธัง ธัมมัง สังฆัง ตติยัมปิ พุทธัง ธัมมัง สังฆัง ส่วนนางภัทราเป๋นผู้ตั้งมั่นอยู่ในศีลแปด ด้วยต่อมายิ่งปรากฏว่า ปรารภว่า นางภัทราเป๋นผู้มีศีล และมีความประพฤติบริสุทธิ์บริบูรณ์ด้วยดี ต่อมานางภัทราได้กระทำกาลกิริยาแล้ว ก็ได้ไปเกิดในสวรรค์ชั้นดาวดึงส์ และเมื่อคราวครั้งตี้องค์สมเด็จพระอนุตตรสัมมาสัมโพธิญาณ พระพุทธเจ้าได้เสด็จไปโปรดพุทธมารดาบนสวรรค์ชั้นดาวดึงส์ ประทับนั่งอยู่บนแท่นบัณฑุกัมภรศิลาอาสน์ ภายใต้ต้นปาริชัตตกะนั้น เทพธิดาผู้มีนามว่า ภัททิกะ ภัททิตะกิจ ภัททิตะทิกา ก็ได้ไปเฝ้าพระพุทธเจ้า ร่วมกับเตวดาตังหลาย ลำดับนั้นพระพุทธองค์จึงตรัสถามว่า ดูก่อนเตวดา เธอผู้ประดับดอกไม้สีเขียว สีเหลือง สีดำ สีเหลือง สีเลื่อม สีแดงต่างๆ ซึ่งเกิดอยู่ในดาวดึงส์นี้ เธอได้ทำบุญสิ่งใดไว้ เทพธิดาเหล่านั้นก็ตอบกราบทูลว่า ข้าแต่พระองค์ผู้เจริญ หม่อมฉันได้เกิดเป๋นอุบาสิกา ผู้มีศรัทธาในศีล ยินดีในก๋านจ๋ำแนกตาน ผู้ถวายโภชนาหารแก่ภิกษุอยู่ในเมืองมิคิละ และหม่อมฉันได้ฮักษาศีลแปด ทุกวันขึ้น 15 ทุกวันขึ้น หรือแรม 8 ค่ำ ทุกวันแรม 14 ค่ำ ขึ้น 15 ค่ำ แรม 15 ค่ำ ตลอดปาฏิหาริยปักษ์ มีศีลห้าอยู่ตลอดชีวิต เมื่อเสี้ยงชีวิตแล้ว จึงมาบังเกิดในดาวดึงส์ดังอาก๋านอย่างเนี้ย อันนี้เรื่องของก๋าน เรื่องยกนิทานของก๋านฮักษาศีล มาอู้เอิ้นเจริญปอนกับท่านสาธุชนท่านผู้ฟังตังหลาย เป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋กับบรรดาท่านสาธุชนคนดีตี้อยู่ท่าดาฟังกั๋นอยู่ตางบ้านเป๋นประจ๋ำอยู่แล้ว ฉะนั้นค่ำแลงของวันนี้ได้อู้เอิ้นเจริญปอน อรรถธรรมกำสอน เป๋นปฏิภรณ์กับท่านสาธุชนตี้อยู่ท่าดาฟังเป๋นประจ๋ำ มอบเป๋นปฏิภรณ์กับทุกท่านตี้ได้ยินได้ฟังเป๋นประจ๋ำ หมั่นพิจารณาเสมอๆ ว่า มรณานุสติ ระลึกถึงความต๋าย สบายนัก มันหักลักหักหลงในสงสาร เหมือนท่านกล่าวเป๋นกำกลอนว่า คนเฮามนุษย์ในโลกสับสน เกิดมาเป๋นคนบนผืนโลกหล้า เฮามีความต๋ายรออยู่ตางหน้า บ่มีใผมาล่วงป๊น แล้วแต่บุญก๋รรมจักนำซ้ำซ้น ใผบ่หลีกป๊นสักราย วันเกิดเฮาฮู้บ่แน่วันต๋าย มนุษย์หญิงจายเหมือนกั๋นจุผู้ เมื่อยังบ่ต๋ายจีวิตต้องสู้ ฮิหาเลี้ยงดูปากต๊อง เป๋นตุ๊กข์ใหญ่หลวงมีบ่วงจ๊องก้อง มาหวั่นเกี่ยวข้องพัวพัน บ่ได้บรรลุเถิงอรหันต์ เพราะบ่วงมาปันติดหวั่นโลกกว้าง บ่วงฮักลูกหลานวงวานรอบข้าง บ่วงฮักเมียแปงร่วมชิด บ่วงฮักสมบัติมัดแน่นหนาชิด หลงกึ๊ดว่าอั้นของกู ไฮ่นาป่าตางตึกรามสวยหรู บ่ได้กึ๊ดดูหื้อฮู้ถี่แจ้ง เป๋นตั๋วตัณหาเข้ามาเติมแท่ง บ่กึ๊ดกอยแยงถี่จั้น บ่ใจ้ของใผของคนใดทั้งนั้น อย่าหลงยึดมั่นตั๋วมัวเมา เป๋นของสมมุติของเฮาของเขา ต๋ายแล้วก็เอาไปตวยบ่ได้ แม้ศพซากต๋นคนเอาเผาไหม้ บ่เหลืออันใดเคิ้นค้าง เหลือแต่ชั่วดีมี บ่มีม้วยม้าง คือผลตี้สร้างยังคน ทำดีละไว้คนได้สรรเสริญ ทำชั่วคนเมิน เปิ้นบ่อวดอ้าง มีไว้ประดับไว้กับโลกกว้าง สืบต่อยาวนานชั่วฟ้า อยู่กู้โลกี๋ บ่มีต่ำจ๊า หื้อเฮาตั้งหน้าทำดี เถิงจักม้วยมิดดับจิตเป๋นผี แต่ว่าความดีมีไว้โลกหล้า จวบนิรันดร์กาลยาวนานไปหน้า ใผบ่นินทาว่าฮ้าย หนีเปิ้นเสียดาย ต๋ายเปิ้นเล่าไว้ กำสอนลุ่มใต้เมืองคน เกิดมานึ่งเตื้อก็ต๋ายนึ่งหน เกิดมาเป๋นคนทนตุ๊กข์จ้องจ้อง จ๋นต๋ายเป๋นผีหนีเข้าหีบล่อง จบต๋ายทำนองป๊นตุ๊กข์ เกิดเกิดต๋ายต๋ายมาหลายเจ้นยุค ตั้งแต่โลกตั้งมีมา แม้แต่องค์พุทธะต๋นทรัตน์ผญา ยังมรณาดับขันธ์จ๋นได้ เฮาปุถุชนคนอยู่ลุ่มใต้ นับประสาใดหลีกป๊น มีเข้ามีของ เงินทองเหลือล้น บ่ได้หอบด้นปาไป เมียแปงผัวฮัก ก็สุดวิสัยจักปาเอาไป สุดวิสัย บ่ได้ปาไป ละไว้อยู่บ้าน แต่งข้าวสารไข่ก๋านเล่าต้าน หื้อหมู่ศรัทธาปี้น้อง บ่ต้องเสียใจ๋ร่ำไห้ร่ำร้อง เป๋นของถูกต้องธรรมดา เถิงจักร้องไห้น้ำนองออกต๋า บ่ปิ๊กฟื้นคืนมา กลับฟื้นคืนได้ เป๋นอนิจจัง สัตว์โลกลุ่มใต้ มันหากเป๋นไปอย่างอี้ อวสานไขก๋านกล่าวจี๊ จบเตี๋ยเต้าอี้เอวัง อันเนี้ยญาติโยมท่านสาธุชนคนดีตังหลาย เรื่องของเกิดเกิดต๋ายต๋าย เป๋นของธรรมดา หลายเจ้นหลายยุค เปิ้นก็ผ่านมาแล้วก็ผ่านไป ด้วยความเป๋นจริง และก็สิ่งตี้ปรากฏ เฮาอยู่ในโลกสงสาร รักใดเล่าเสมอด้วยความรักตนไม่มี ศัตรูใดเล่าเสมอด้วยโรคไม่มี มิตรใดเล่าเสมอด้วยธรรมะก็ไม่มี แรงใดเล่าเสมอด้วยแรงกรรมก็ไม่มีนะ แฮงกรรมนั่นก็ถือว่าเป๋นเรื่องตี้เฮาจ๋ำเป๋นจะต้องพินิจพิจารณา หินทั้งแท่งแสร้งทำให้คว่ำโหว่ เป๋นสิงโตได้สนิทไม่ผิดแผน การสอนคนให้ดีมีแบบแปลน ยิ่งยากแสนยิ่งกว่าแหวะแกะสิงโตนะ ฉะนั้นสังคมแห่งก๋านอยู่ร่วม ร่วมด้วยช่วยกั๋นนะ ร่วมด้วยช่วยกั๋น อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ชาติประเทศก็จะเจริญ พุทธศาสนาก็จะรุ่งเรือง ทนทำความดี อย่ามีทิฐิ อย่าตำหนิผู้อื่น อย่าตื่นตัวเอง อย่าข่มเหงผู้น้อย อย่าคอยพยัก อย่าหักหลังเพื่อน อย่าเตือนตัวเรา จงเตือนตัวเรา อย่าเคล้าคนชั่ว อย่ามั่วคนพาล และอย่าผลาญผู้มีพระคุณ จงเกื้อกูลสรรพสัตว์ ฉะนั้นรายก๋านเสียงธรรมะในชีวิตประจ๋ำวันภาคเจ๊า ภาคบ่าย เสียงธรรมรับอรุณภาคเจ๊า เสียงธรรมนำสุขเมื่อแลง เสียงธรรมก่อนหลับต๋า ยกเป๋นนิเขปบทหื้อต้านตังหลายไปพินิจพิจารณา เฮาต้านตังหลายเป๋นชาวพุทธนึกเสมอๆ ว่า ทุกวันนี้เฮาเป๋นชาวพุทธ ศึกษาเรื่องไตรรัตน์คือพระรัตนตรัย หื้อถ่องแท้ เข้าอกเข้าใจ๋อย่างแน่นแฟ้นมั่นคง คือไตรรัตน์ก็คือพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ อันนี้เปิ้นฮ้องว่าไตรรัตน์ ไตรทวารก็คือกายวาจาใจ๋ ฝึกหัดขัดเกลาหื้อเข้ากับสภาวะความเป๋นจริง อย่าอิงความทุจริตนะ ศึกษาเรื่องไตรสิกขา เรื่องศีล สมาธิ ปัญญา หื้อเฮาเข้าใจ๋อย่างถูกต้องถ่องแท้ และบ่เต้าแต่นั้น เรื่องของไตรลักษณ์นะ อนิจจังไม่เที่ยง ทุกขังเป็นทุกข์ อนัตตาบ่ใจ้ตั๋วตน เป๋นประจ๋ำ และนึกเสมอๆ ก่อนจะหลับต๋าลงในแต่ละคืนว่า วันนี้เฮาทำดี วันนี้เฮาทำบ่ดี วันนี้เฮากึ๊ดบ่ดี วันนี้เฮากึ๊ดดีเนาะ วันนี้เฮาได้อู้บ่ดี วันนี้เฮาได้อู้ดีนะ ถือว่าเฮาต้องหมั่นพิจารณา เปิ้นฮ้องว่าเฮาจั้งกั๋นผ่อ เอามาจั้งกั๋นว่า เออ อันใดขาดทุน วันนี้ปุ๊ดตื่นก็ว่ากำไรเนาะ วันนี้เฮาขาดตกบกพร่องอะหยังไปพ่อง วันนี้วันเสาร์วันติ๊ด วันนี้วันติ๊ดเนาะ อยู่บ้านอยู่จองทักทายกั๋น กิ๋นข้าวตวยกั๋น อยากจะให้บ้านร่มเย็น ครอบครัวร่มเย็น ตอนเย็นต้องอยู่บ้านนะ อยากจะให้ครอบครัวร่มเย็น หมู่บ้านร่มเย็น ตอนเย็นต้องอยู่บ้าน ง่ายที่สุดอะญาติโยม ครอบครัวร่มเย็น ยอนเย็นต้องอยู่บ้าน บ้านจองหอเฮือนร่มเย็น ตอนเย็นต้องอยู่บ้าน อยากให้วัดร่มเย็น ตอนเย็นต้องอยู่วัด อย่าไปแอ่วตะแวดตะแหว่ตี้หั้นตี้นี่ เพราะฉะนั้นคนอายุ 50 60 ไปแล้วอะ บ่ใจ้วัยแอ่ว มันเป๋นวัยจุกเนาะ วัยจุก 45 ขึ้นไปนี่ก็เริ่มฮู้แล้วล่ะ เริ่ม เปิ้นฮ้องว่าเริ่ม เปิ้นฮ้องว่าเริ่มวางสมอได้ละ เริ่มทอดสมอได้ละ แหมบ่กี่ปี๋ บางคนก็เป๋นรับสัพพะโรค เก๊า เบาหวาน ความดัน ไขมันเนาะ มันตึงโรคฮิตน่ะนะ ไปเข้าโฮงยา ออกโฮงยา เอาเข้า เอาเข้าก็ เปิ้นฮ้องว่าฟอกไตนะ ยามอยู่ดีกิ๋นขว้างเบอะขว้างบะ เปิ้นว่าเสือก็ว่าพระเจ้านะ สุขภาพดีบ่มีขาย ถ้าอยากได้ก็ต้องทำตั๋วเสือพีมุนีผอมนะ บางคนนี่ โอ้ บ่ปะกั๋นเมิน อะหยังล้ำเหลือ อย่างข้าวต้มมัด อย่างสาลีมัดตั้งเนี่ย อย่างจิ๊นส้ม ห่อจิ๊นส้มอะ หัวน้อยอะ ตังลุ่มน้อยอะ ตังก๋างใหญ่เนี่ย ญาติโยม แอวอู ตั๋วอูเนาะ บางทีบางครั้งเฮาไปเซาะหา เซาะหาเรื่องเนาะ เซาะหาเรื่อง เซาะหาไปตี้มันบ่ควรจะเซาะน่ะ บางคนก็ โอ้ ปอเฒ่าแล้วอะ ยังไปเซาะอันนั้นมาใส่ เซาะอันนี้มาใส่ อันตี้มีก็ดันเอาไปออกไปอะ อันตี้บ่มีก็เอาเข้ามาใส่อะ มันก็เป๋นอย่างเงี้ย เพราะฉะนั้น ศรัทธาญาติโยมท่านผู้ฟังตังหลาย สิ่งละอันพันละน้อยตี้อาตมาภาพสาธกยกหื้อต้านตังหลายฟัง มอบเป๋นนิทัศนะอุทาหรณ์ ค่ำคืนนี้ รายก๋านเสียงธรรม ก็ลาเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้าย วันนี้เสียงบ่ค่อยดี เพราะว่าใจ๊เสียง 10 วัดตวยกั๋น วันนี้นะ นำปาญาติโยมไปกิ๋นไปตาน ตานเตียน ใจ๊เสียงแล้วก็ไมค์ดูดเหียกู้วัดอะนะ ไมค์เปิ้นก็ดูดเสียงเฮาเหียกู้วัดอะ ก็เลยทำหื้อเสียงแหบเสียงแห้งเนาะ นะ เพราะฉะนั้นจะหลับจะนอนในค่ำคืนนี้ นึกท่องพุทธมนต์คาถาว่า ก่อนท่านนอนหลับ ก่อนจะนอนภาวนาสาธุพระ ว่านะมะพะทะอย่าเฉไฉ เป๋นหัวใจ๋นะโมเตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าจะล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์คุ้มกันอันตราย จะจากเรือนครรภ์ใครไกลที่อยู่ ถึงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อิจจะภะกะสะปะทะมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายกาลี เสกเจ็ดทีขับไล่ไม่แผ้วพาน พุทธสังมังคลังโลเก อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกันอันธพาล ถึงรุกรานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุวัณโณ สุขัง พลัง ขอเจริญปอน ไหว้ถึงยังฝั่ง ขึ้นบกไม่มัวอาวรณ์